އިބްރާހީމްގެފާނު ސުބައިރު ފަރުބަދައަށްވަޑައިގެން މާތް ﷲގެ ޙަޟްރަތުން ޝައިޠާނާގެ ކިބައިން ރައްކާތެރިކޮށްދެއްވުމަށް އެދިވަޑައިގެން، އެ ހިސާބަށް ވަޑައިގެން އެކަލޭގެފާނު ދަރިކަލުންނާއިގެން ގިނިކަންޏާވެ ވަޑައިގެން ވިދާޅުވި، ލޯބިވާ ދަރިފުޅާ، ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނަށް ކަލޭ ޤުރުބާން ކުރައްވަނިކޮށް ހުވަފެންފުޅުގާ ފެނިވަޑައިގެން، އެކަމާމެދު ފެންނަ ގޮތަކީ ކޮބައި؟ އިސްމާޢީލުގެފާނު ވިދާޅުވި، ލޯބިވާ ބައްޕާ، ކަލޭގެފާނަށް އަމުރު ކުރެއްވުނު ކަމެއް ކުރައްވަވާ. މާތް ﷲ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ކެތްތެރިވެވަޑައިގަންނަވާކަން ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާނެ. ލޯބިވާ ބައްޕާ، ކަލޭގެފާނު އަޅުގަނޑު ޤުރުބާން ކުރައްވަނީނަމަ ރަނގަޅަށް އަޅުގަނޑު ބަންނަވާ. އަޅުގަނޑުގެ ފަރާތުން އެއްވެސް އުނިކަމެއް ފެނުނަ ނުދެއްވާ. އެއީ އަޅުގަނޑަށް ލިބޭ ދަރުމައިން އެއްވެސް އެއްޗެއް އުނިވިޔަ ނުދެއްވުމަށްޓަކާ. ހަމަކަށަވަރުން މަރަކީ ވަރަށް ގަދަފަދަ އެއްޗެއް. އަޅުގަނޑުގެ ގައިގާ އެއްޗެއް ބީހޭ ވަގުތު އަޅުގަނޑަށް ތެޅިފޮޅިގަނެވިދާނެތީ އަޅުގަނޑު ބިރުގަންނަން. ކަލޭގެފާނު ވަޅި ރަނގަޅަށް ތޫނު ކުރައްވަވާ. އެއީ ވަގުތުން އަޅުގަނޑަށް ނިމުން އަޔަދެއްވުމަށްޓަކާ. އިބްރާހީމްގެފާނަކީ އޯގާތެރި ރަޙުމުން ފުރިގެންވާ ބޭކަލެއް. އެކަލޭގެފާނު އިސްމާޢީލުގެފާނުގެ ވާހަކަފުޅު އައްސަމުން ގެންދެވީ، އަލިފާނަށް އެކަލޭގެފާނު އެއްލާލެވުނު ދުވަހު ހުންނެވި ސާބިތުކަމާއެކުގަ. އެކަލޭގެފާނުގެ ފައިންޕުޅު ދަށުން ބިން ގިސްލާ ރޮއި ހަދާ، ފަރުބަދަތައް އެކަލޭގެފާނުގެ ވަށައިގެން ހަމްދަރްދީވެ. އެކަމަކު އިބްރާހީމްގެފާނު ހުންނެވީ ފަރުބަދަތަކަށްވުރެވެސް ބިންމަތީ މާ ހަރުދަނާކޮށް، ﷲގެ އަމުރުފުޅަށް ކިޔަމަންވެވަޑައިގަތުމުގަ އެއްވެސް ޖެހިލުންވެވަޑައިގަތުމެއް ނެތް. އެކަލޭގެފާނު ގައިކޮޅުގާ ހުރި ހުރިހާ ބާރެއް ލައްވަވާފަ އިސްމާޢީލުގެފާނު ބެންނެވި. އެކަލޭގެފާނު ވަޅި ތޫނު ކުރެއްވެވި. އޭގެ ތޫނުކަމުން ވަޅީގެ މިޔަ ފެންނަނީ އައްޔެއް ފަދައިން. އިސްމާޢީލުގެފާނު ބިންމަތީ ބޭއްވުމުގެ ކުރިން އެ ޒުވާން ބޭފުޅާ އެނބުރިވަޑައިގެން ވިދާޅުވި، ލޯބިވާ ބައްޕާ، ޤުރުބާން ކުރެއްވުމަށް އަޅުގަނޑު ބިންމަތީ ބާއްވަވާއިރު، އަޅުގަނޑުގެ ނިއްކުރި ވަތަށް ވާގޮތަށް ބާއްވާ ދެއްވާ. އަދި އަޅުގަނޑުގެ އަރިމައްޗަށް ވާގޮތަށް ނުބާއްވަވާތި. އެހެނީ އެ ޙާލަތުގަ އަޅުގަނޑާ ދިމާއަށް ބައްލަވާލެވިއްޖެނަމަ، ކަލޭގެފާނުގެ ހިތްޕުޅަށް އޯގާތެރިކަން ވަދެ، ﷲގެ އަމުރުފުޅަށް ފުރަގަސް ދެއްވޭތަން އަތުވެދާނެ. އިބްރާހީމްގެފާނު އިސްމާޢީލުގެފާނަށް އެންމެ ފަހު ބައްލަވާލެއްވުން ބައްލަވާލެއްވި. ލޯތްބާއި އޯގާތެރިކަމުން ފުރިގެންވާ ބައްލަވާލެއްވުމަކުން، އެއީ ދުނިޔޭގެ އެއްވެސް އެދުމަކުން ކިލަނބުވެގެން ނުވާ ބެއްލެވުމެއް. އެއީ ﷲގެ ވަޖުހަފުޅާ ދުރުހެލިވެގެންވާ ބެއްލެވުމެއް ނޫން. މަތިވެރި ރަސޫލު އެކަލޭގެފާނުގެ ތެދުވެރި ދަރިކަލުންނަށް ވިދާޅުވި، ލޯބިވާ ދަރިފުޅާ، ތިޔައީ ﷲއަށް ކިޔަމަންތެރިކަން އަދާކުރުމުގަ އެންމެ ރަނގަޅު އެހީތެރިޔާ. ފަހެ އެ ދެބަފާކަލުން ﷲއަށް ބޯލަނބާ ކިޔަމަންވެ، އެ ދަރިކަލުން ނިއްކުރި ވަތަށް ބޭއްވެވި ހިނދު، ތިމަންރަސްކަލާނގެ އެކަލޭގެފާނަށް ނިދާ އިއްވެވީމު. އޭ އިބްރާހީމް، ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ހުވަފެންފުޅު ތެދުކުރައްވާފީމު. ހަމަކަށަވަރުން އިޙްސާންތެރީންނަށް ތިމަންރަސްކަލާނގެ ޖަޒާ ދެއްވަނީ އެފަދައިން. ހަމަކަށަވަރުން މިއީ ފާޅުވެ ބަޔާންވެގެންވާ އިމްތިޙާނެއްކަން ކަށަވަރު. ޤަދަރު ބޮޑުވެގެންވާ ކަނބަޅި ބަކަރިއެއް ކަތިލެއްވުމުން އެކަލޭގެފާނު ސަލާމަތްކުރެއްވީމު. އެހިނދު އިބްރާހީމްގެފާނުގެ ލޯފުޅުން ކަރުނަ ފޮދު އޮހޮރިގެން ދިޔަ. އަދި އިސްމާޢީލުގެފާނު ބޮއްސަވާލެއްވުމަށްޓަކާ ކުރިމަތިލެއްވި. އެކަލޭގެފާނުގެ ގައިކޮޅުގާ ބޮސްދެއްވަމުން ވިދާޅުވި، ލޯބިވާ ދަރިފުޅާ، މިއަދު ތިމަން ކަލޭގެފާނަށް ދަރިފުޅު ހިބަކޮށްދެއްވައިފި. ޖުރްހުމް ވަންހައިގެ މީހުންނޭ! ޖުރްހުމް ވަންހައިގެ މީހުންނޭ! ޖުރްހުމް ވަންހައިގެ މީހުންނޭ! ﷲގެ ޚަލީލް އިބްރާހީމްގެފާނު މިއަދު ކަތިލުންތަކެއް ކަތިލުއްވައިފި. އަދި ވަލީމާތައް ބޭއްވުމަށް ހަމަޖައްސަވައިފި. ތިޔަބައިމީހުންގެ ތެރެއިން އެކަކުވެސް މިއަދު އަހަރެންގެ މި އުފަލުގަ ބައިވެރިނުވެ ތިބެގެން ނުވާނެ. ﷲ މިއަދު އިސްމާޢީލްގެފާނު ސަލާމަތްކުރައްވާ، ސުވަރުގޭގެ ބޮޑު ޤުރުބާނަކުން އެކަލޭގެފާނަށް ފިދްޔަ ދެއްވައިފި. ތިޔަބައިމީހުން ﷲ ޚަލީލްގެ އަރިހުގަ އެއިން ކާންޖެހޭނެ، ދުނިޔެއިން އެހެން ކަތިލުމަކުން އެއްވެސް އެއްޗެއް ކެއުމުގެ ކުރިން. މިފަދަ ކަނބަލެއް ދުށިންތަ؟ މިހާ މަސްޖަހާފަ ފަލަ ކަނބަޅިއެއް މީގެ ކުރިއަކުން ނުދެކެން. ތިޔަބުނީ ތެދެއް. އަހަރެން ވެސް މިކަހަލަ ކަނބަޅިއެއް މީގެ ކުރިން ދުވަހަކުވެސް ނުދެކެން. އިބްރާހީމްގެފާނަށް ފެނިވަޑައިގެން މި ކަނބަޅިއަކީ އެކަލޭގެފާނު ފަރުބަދަ މައްޗަށް ބާވާލެއްވުނު ކަނބަޅިއެއް. އަދި މަލާއިކަތުން އެކަލޭގެފާނަށް ދެންނެވި މިއީ އިސްމާޢީލުގެފާނު ފިދުޔަ ކަމަށް. މާތް ﷲ އެކަލޭގެފާނުގެ ފިދުޔަ ކަމުގައި މި މަތިވެރި ޤުރުބާން ލެއްވެވި. މި ކުއްޖާ ބުނަނީ ތެދެއްތަ ސަލާމައްލާ؟ އާ. ﷲ ޚަލީލް ވިދާޅުވަނީ، މިވަގުތު މިތަނަށް އައިސް މިކަމުގަ ބައިވެރިވެ ކާ ކޮންމެ މީހަކަށްވެސް މި ޤުރުބާނު ދިނުމަށް. ޖުރުހުމް ވަންހައިގެ މީހުން އަތުވެއްޖެނަމަ، އެއިން އެންމެނަށް ފުދޭނެތަ؟ ކިތަންމެ ބަޔަކު އަޔަސް އެންމެ ކުޑަމިނުން ރަހަ ދައްކާލެވޭނެ ނުންދޯ؟ ކީއްވެތަ އޭނަ ތި ކިޔަނީ ސަލާމުއްލާހިއޭ؟ އޭނަ ކިޔަނީ އިސްލާމުއީލް. ސާހިބު ކަމަނާ އޭނަ ވިދާޅުވާ އަޑު އިވެނީ ސަލާމުއްލާހި. ސުލާމުއީލް މީ ކަންޢާނީން ކިޔާ ގޮތް. އަދި ސަލާމުއްލާހި އެއީ ޖުރުހުމާ އަމާލިގުން ކިޔާ ގޮތަކީ. ޖުރުހުމް ވަންހައިގެ މީހުން މިއޮން އައީ. އިސްމީހެއް ގޮތުގައި ހެރީ ޒުވާން ޢަމްރު ބުނު މުލާދު. މުލާދު ބުނު ޢަމްރު، ޖުރުހުމް ވަންހައިގެ ވެރިޔާ، ދޮށީ ދަރިކަލުންނާ ބައްދަލު ކުރައްވަން ހިންގަވާ. އެއީ ޤައުމުގެ އެންމެ ފުރަތަމަ ފާރިސް ޢަމްރު ބުނު މުލާދު. ބަލަ، އޭނާ އެއިންނެވީ އަސްމައްޗަށް ސަވާރުވެވަޑައިގެން އެންމެންގެ ކުރީގަ. އަހަރެންގެ ދަރިފުޅު ޢަމްރަކީ ހުރިހާ ޢަރަބިންގެ ތެރެއިން އެންމެ ފުރަތަމަ އަހަކަށް ސަވާރުވި މީހާ. ހަމައެކަނި އޭނާ ޤައުމުގެ ތެރެއަކު ނޫން. އެކަމަކު، އިސްމާޢީލްގެފާނުގެ ފަހުން. ތެދުފުޅެއް. އިސްމާޢީލްގެފާނަކީ އެންމެ ފުރަތަމަ ސަހަރާ ތެރެ ނުކުމެވަޑައިގެން، ސަހަރާގައި އުޅޭ ވަގުއަސް އޮޅުކުރައްވާ އެއަށް ސަވާރުވެވަޑައިގެންނެވި ފުރަތަމަ އިންސާނާ. އަހަރެންގެ ދަރިފުޅު ކަމުގައި ވިޔަސް ޙައްޤު ބަސް ބުނުމަކީ އެކަށީގެންވާ ކަމެއް. އަހަރެންގެ ދަރިފުޅު ސަވާރުވެގެން އަހެއް ނުލިބުނީސް، އިސްމާޢީލްގެފާނު އަރިހުގަ ޝިކާރަ ކުރުމަށް ނުނުކުތްނަމަ، އަދި އެކަލޭގެފާނު އަރިހުގަ އެކަމުގެ ހުނަރުތަކަށް ކެތްނުކުރިނަމަ. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުގަ، އަޅުގަނޑުމެންގެ ތެރެއިން އެހެން 10 ޒުވާނުން ވެސް ޢަމްރު ކާމިޔާބު ކުރެއްވި ގޮތަށް ކާމިޔާބު ހޯދައިފި. އެއިން ކޮންމެ މީހަކަށް ވެސް މިހާރު ސަވާރުވާން އަހެއް ލިބިފައިވޭ. އެކަމަކު އިސްމާޢީލްގެފާނުގެ ތުއްޕުޅުކަމާއެކުގައި ވެސް އެކަލޭގެފާނުގެ އަތްޕުޅުގައި ހަތް އަސް އޮވޭ. ފަސް ފިރިހެން އަހާ، ދެ އަންހެން އަސް. ތިޔަބުނި ހަތް އަހުގެ ތެރެއިން އެއްޖޯޑު އަހަރެން ޝާމްކަރަޔަށް ގޮސް ﷲ ގެ ޚަލީލަށް ވެދުމަށް އެރުވީ. އެ ދެ އަސް ﷲ ގެ ޚަލީލް ހަދިޔާ ކުރެއްވީ ޖަރާރުގެ ރަސްގެފާނު އަބޫ މާލިކަށް. އެކަމާ އުފަލުން އެ ރަސްގެފާނު އުދުއްސައިނުގަތީ ކިރިޔާ. އަދި އަހަރެން އެ ރަސްގެފާނު ގަނޑުވަރުގަ ރަސްގެފާނުގެ ބޭފުޅުންނާ އަޅުންނާ އަދި އަރިހު ބޭކަލުންނަށް އެ ގެންގުޅޭނެ ގޮތާ އަދި ސަވާރުވާނެ ގޮތް ދަސްކޮށްދޭން ދުވަސްކޮޅަކު ހުރިން. ބަލާބަލަ، ޖުރުހުމް ވަންހައިގެ ޒުވާނުން އެމީހުންގެ އަސްތަކުގައި އައިސް ޢަމްރާއި ބައްދަލުކުރި. އޭ އިބްރާހީމް، އިބްރީ ޝޭޚް، އަހަންނަކީ ސަމޭދާ ބުނި ގަތުރާ، އަމާލިގުންގެ ވެރިޔާ. ކަލޭގެ ދަރިފުޅުގެ ލަކުމާއެކުގައިވެސް މިހާރު މީސްތަކުންގެ ވެރިޔަކަށް އޭނާ ވެއްޖެ. އޭނާ ޖުރުހުމް ގަބީލާއާ އެއްބައިވެ އަހަރެމެންނަށް ފުރަގަސްދީފި. އެގޮތުން ކަލޭ ތިހުރީ އޭނާ އަހަރެމެންނަށް ދޫކޮށްލާފަ. އެހެންވީމަ ޖެހޭނީ އޭނާގެ ސަލާމަތް ގަންނަން. މި ޖުރުހުމް ގަބީލާއަށް އަސް ދިން އަދަދަށް އަހަރެމެންނަށް ވެސް ދޭން ޖެހޭނެ. އިބްރާހީމްގެފާނު އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ވިދާޅުވި، އޭނާއަށް ޖަވާބުދީ، އަދި އޭނާއަށް ބުނޭ، އަހަރެމެންނަކީ އެއްވެސް ބަޔަކު ދެކެ ބިރުގަންނަ ކަންބޮޑުވާ ބައެއް ނޫން. ތިމަން ކަލޭގެފާނުގެ ދަރިކަލުން ކަލޭމެންނަކަށް ދޫކޮށެއް ނުލައްވަން. އަދި އޭނާގެ ސަލާމަތް ކަލޭމެން ކިބައިން ބައްލަވައެއް ނުގަންނާނަން. ތިމަން ކަލޭގެފާނު އޭނާ ދޫކޮށްލައްވަނީ އޭނާގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް. އެކަލާނގެ އޭނާ ރައްކާތެރި ކުރައްވާނެ. ހަމަކަށަވަރުން ﷲ އާ ޖިބްރީލުގެފާނު އަދި ޞާލިޙު މުއުމިނުންނަކީ އޭނާގެ ބަލަދުވެރިން. އަދި މަލާއިކަތް ބޭކަލުން އޭނާއަށް ވާގިވެރިވެވަޑައިގަންނަވާނެ. ފުރާތު ކޯރު ހުރަސްކޮށް އައި ޝޭޚް. އަހަންނަކީ ސަމޭދާ ބުނު ގަތުރާ، އަމާޒިޣުންގެ ވެރިޔާ. އަހަރެންގެ ގައުމަކީ ކަލޭގެ އަޞްޙާބުން ބުނި ފަދައިން ޢާދު ބާގާގެ ބައެއް. އަހަރެމެންގެ އަސްލު އެނބުރި ދަނީ ކަލޭގެ އަސްލުވެސް އެނބުރި ދާ ރަށް ޔަމަނަށް. އަހަރެމެންގެ ތެރޭގަ ރަށްރަށާއި ފެނަށް ވެރިވެގަތް މީހުން ހިމެނޭ. ފުރާތުގެ ދެކުނުގައިވާ އަކާލީންނާ ފުރާތުގެ އުތުރުގައިވާ އާޝޫރީންނަކީ އަހަރެމެންގެ ބައެއް. ޝާމްގެ އުސްމިންތަކުގައި އުޅޭ އާރާމީންނާ އައްސޭރީގައި އުޅޭ ކަންޢާނީންނަކީވެސް ހަމަ އަހަރެމެންގެ ބައެއް. މިޞްރަށް ވެރިވެފައިވާ ބަކަރިހުއި ހެއްޕާ ހުކްސޫސުންނަކީ ހަމަ އަހަރެމެންގެ މީހުން. ވީމާ ކަލޭ ޖުރުހުމް ގަބީލާއާ އެއްބައިވެ އަހަރެމެން އެކަހެރި ކުރުމަކީ އަހަރެމެން ހިތްހަމަޖެހޭ ކަމެއް ނޫން. އިބްރާހީމްގެފާނު އޭނާއަށް ޖަވާބު ދިނުމަށް ޞަޙާބީންނަށް އަމުރު ކުރެއްވި. އަހަރުމެނަށް އިންޒާރުދީ ދުނިތަކާ ދުނިދަނޑިތަކުން މި ބިރުގަންނުވަނީ ކާކުތަ؟ ކަލޭގެ ހަތިޔާރު ބަހައްޓާ. އަހަރުމެންނަކީ އިރާދަކުރެއްވިއްޔާ އަދި ތިޔަހެން ބިރުގަންނުވާލޭނެ ބައެއް ނޫން. އަހަރުމެން ޖުރުހުމުންނާ ގުޅުނަކަސް ކަލެޔާ ކަލޭ ޤައުމުގެ ގަދަރު ކުޑައެއް ނުކުރަން. އަހަރުމެން މި ބިމަށް އައި ދުވަހުވެސް ކަލެޔަށް ގޮވިން. އެ ދުވަހު ކަލޭ ބޮޑާވެ ކިބުރުވެރިވެފަ އަހަރުމެން ފައްސާ ނަގާލި. ދެން އަހަރުމެން ޖުރުހުމުގެ ގާތަށް ދިޔައީ. އަހަރުމެން އެދުނު އެދުމަށް އެމީހުން އިޖާބަދީ، އެމީހުން އަހަރުމެން ދެއްކި ހިދާޔަތަށް ތަބާވި. މިއަދު ކަލޭ ތިޔަ ކޮން ޝަކުވާއަކާގެން؟ މި ފެންގަނޑުން ބައެއް ޖުރުހުމް ގަބީލާއަށް ދިން ގޮތަށް އަހަރުމެންނަށް ވެސް ދޭންޖެހޭނެ. މި ފެނަކީ ﷲ އިބްރާހީމްގެފާނުގެ އަހުލުންނަށް ދެއްވި އެއްޗެއް. މިތާނގަ އެބޭފުޅުން ވަޒަންވެރި ކުރެއްވީ އެކަލާނގެ. އެ ފެން އެހެން އެއްވެސް ބަޔަކަށް ނުބައްސަވާ. އެކަމަކު، ޖުރުހުމް ވަންހައިގެ މީހުން އެތާނގަ އަވަށްޓެރިވުމަށް އެދި ދެންނެވުމުން، އިސްމާޢީލްގެ މަންމާފުޅު އެކަމަށް ހުއްދަ ދެއްވި. ކަލޭމެން ވެސް ޖުރުހުމް ކަންތައް ކުރި ގޮތަށް ކަން ކުރިނަމަ ވަކިން ރަނގަޅުވީސް، އަދި ކަލޭމެންގެ ގަދަރުވެސް މާބޮޑުވީސް. މި އަސްތަކޯ؟ އިސްމާޢީލް ޖުރުހުމުންނަށް އެކަނި އެ ދޭންވީ ކީއްވެ؟ އެއްޗިއްސާގެ އަހަރުމެން ގާތަށް އައިނަމަ މާ ރަނގަޅުވީސް، އަދި އޭނާގެ ގަދަރުވެސް މާ މަތިވެރިވީސް. ސަބަބަކީ އަހަރުމެންނަކީ އަރަބީންގެ އައްޑަނަ، އަރަބީންގެ އެންމެ ބާރުގަދަ މީހުން. އޭ އަޑުއަހާބަލަ ނިކަން. ކަލޭމެންގެ ޒުވާނުން ވެސް އިސްމާޢީލްގެފާނު ނިކުމެވަޑައިގަންނަވާ ގޮތަށް އަސް ހޯދަން ނިކުމެ އުޅެންވީނުން. ކަލޭމެންގެ ޒުވާނާ ބޮޑުވެފަ ވަނީ ވަރުގަދަ އެއްބާރުލުމަކާއެކު. އެފަދައިން ބޮޑުވެފަވާ އެހެން ޒުވާނެއް އަހަރެން ދުވަހަކުވެސް ނުދެކެން. އޭނާއަށް އަދި ވީ 14 އަހަރު. އެކަމަކު 20 އަހަރުގެ މީހުންނާ އޭނާ ވާދަކުރޭ. މިފަދަ އަސްތައް އުޅޭ ތަންތަން އެނގެނީ ހަމައެކަނި އޭނާއަށް. އޭނާގެ އެކުވެރިން ކަމުގައި އޭނާ ދެކެނީ ހަމައެކަނި ޖުރުހުމް އަހަރުމެން ދޫކޮށްލާފަ. އަޑުއަހާބަ. ވަގުއަސްތައް އުޅެނީ ކަލޭމެންގެ ފަރުބަދަތަކުގެ އަނެއްފަރާތުގަ. އެކަމަކު ކަލޭމެން އެއްޗިހި ދެކެ ބިރުގަންނަނީ މިނިކާ ސިންގާތަކެއް ދެކެ ބިރުގަންނަ ގޮތަށް. މިހާރު އެ ހުރިހާ އެއްޗެހިތައް އޮޅުކޮށް ކިޔަމަން ކުރެވިފައިވާތަން ކަލޭމެންނަށް ފެނުނީމަ އޭގެ ވެރިންނާ ތިޔަ ހަސަދަވެރިވީ. ކަލޭމެން ދުށީމުތަ އިސްމާޢީލްގެފާނު އެ ވަގުއަސްތައް ވިލާތަކެއް ފަދައިން ދުވެފަދާއިރު، އެކަލޭގެފާނު އެ އަސްތައް ފަހަތުން ދުވެވަޑައިގެން އެސޮރުމެންނާ ވާދަކުރައްވާ ގޮތް؟ އެކަލޭގެފާނު އެއިން އެއްޗެއްގަ އަތްޕުޅު ޖެހިއްޖެނަމަ، ގަދަބާރުފުޅާއެކު އޭގަ ބައްދަވާނެ. އަދި އަތްޕުޅުން ދޫވެއްޖެނަމަ، ހަލުވި ކަމާއެކު އެނބުރި ވަޑައިގެން އެކަލޭގެފާނުގެ ހަށިކޮޅުންނާ އަތްޕުޅުންނާ ފައިންޕުޅުން އަހުގެ ކަރުގަ ބައްދަވައިގެން އެކަތިގަނޑެއްހެން އޮންނަވާނެ. އެގޮތަށް އޮންނަވާއިރު، އަސް އެކަލޭގެފާނު އެއްލާލުމަށް އުޅޭނެ. އަދި ކާމިޔާބު ވެއްޖެނަމަ، ވިދުވަރެއް ފަދަ ހަލުވިކަމާއެކު ދެވަނަ ފަހަރަށް އެނބުރި ވަޑައިގެން އޭގެ މައްޗަށް ސަވާރުވެ ވަޑައިގަންނަވާނެ. ނަމަވެސް އަސް އޭގެ ހުރިހާ ބާރަކާއެކު އެކަލޭގެފާނު އެއްލާލުމަށް އުޅޭނެ. އޭރު އެކަލޭގެފާނު އޮންނަވާނީ އަސްމައްޗަށް ސަވާރުވެ ވަޑައިގެން އަދި ކަނދުރާގަ ހިއްޕަވާ ބަލިކޮށް ކިޔަމަން ކުރައްވައިގެން. އަހަރުމެނާމެދު ކަލޭމެން ހީކުރަނީ ކީކޭތަ؟ ބޯތިރިކޮށް ދުނިތަކާ ދުނިދަނޑިތައް ބަހައްޓާފަ، ކަލޭމެންނަށް ފުރަގަސްދީފަ، އެއްވެސް ޖަވާބެއް ނުލިބި ދާންވީތަ؟ ފެނުން ބައެއް ލިބެންވާނެ ކަމަށް އަހަރެމެން ދައުވާ ކުރީމު. އެހިނދު ކަލޭމެން ދައުވާ ގަބޫލެއް ނުކުރީމު. އަސްތަކުން ބައެއް ލިބެންވާނެ ކަމަށް ވެސް ބުނީމު. އެކަމާ ވެސް ތިޔަ ކުރަނީ ޒުވާބު. ބަލަ އަޑުއަހާބަލަ. ތިޔައީ އެތައް ބައެއް ހިމެނޭ ޤައުމެއްގެ ވެރިއެއް. ބިރުދެއްކުމާ އަރާރުންވެ ހައްދު ފަހަނައަޅާ ދިޔުން ރަނގަޅެއް ނުވާނެ. ކަލެއަށްވެސް އެނގޭނެ މިއީ އަހަރުމެންގެ އުފާވެރި އީދު ދުވަހެއްކަމާ، ޤުރުބާންތައްކޮށް ޖާފަތް ހަދާ އުޅޭ ތަންވެސް ފެންނާނެ. ކަލޭމެން އުފާކުރާ ދުވަހަކަށް ވިޔަސް، ތިޔައީ އަހަރުމެންނާ ބެހޭ ކަމެއް ނޫން. ކީއްވެ؟ މި ހުންނެވީ ﷲ ގެ ޚަލީލް، އުޑުތަކާ ބިން ހިޔާއަޅާދޭ އެންމެ ދީލަތި ކަލޭފާނު. ކަލޭ އަހަރުމެންނަށް ތަހުނިޔާ ކިޔާ މެހެމާނެއް ގޮތުގަ އައިނަމަ، ކަލެއަށް މިތަނުން ފެނުނީހީ އުފާވެރިކަން. އަދި މަރުޙަބާވެސް ކިޔުނީސް. އޭ އިބްރާހީމް، ޢަރަބިންގެ މި ދެ އަވަހަރުގެ މެދުގައިވާ މައްސަލަޔަށް ޞުލްޙަވެރިކަމެއް ނުގެންނާނަންތަ؟ އަހަރުމެން ގައުމުގެ މީހުން ޖުރުހުމް އަތުގަ ހުރި އަސްތަކާ ހެދި ވަނީ ހަސަދަވެރިވެފަ. އެ ދެބައި މީހުންގެ މެދުގަ ހަނގުރާމަ ފެށި، ލޭއޮހޮރިގެން ދިޔުމުގެ ކުރިން މި ހަސަދަވެރިކަން އެއްގޮތަކަށް ވެސް ފިލައިގެން ނުދާނެ. އަމާލިކުންގެ ޒުވާނުންގެ މިއަދުގެ ހުވަފެނަކީ، ޖުރުހުމްގެ ޒުވާނުން މިއަދު އަސްތަކަށް އަރައިގެން އެ އުޅޭ ފަދައިން އެ މީހުން ވެސް އަސްތަކަށް އަރައިގެން އުޅުން. އިބްރާހީމްގެފާނު އެކަލޭގެފާނު ދަރިކަލުންނަށް ވިދާޅުވި، އިސްމާޢީލް، ދަރިފުޅު އަތުގަ ހުރި އަސްތަކުން އެބައިމީހުންގެ ހިތްތައް އެކުވެރިކުރޭ. ދަރިފުޅު އަތުގަ މިހާރު ހުރި އަސްތަކުން ބަހައްޓާނީ ހަމައެކަނި ފިރިހެން އެއްޗަކާ އަންހެން އެއްޗެއް. އޭ ޤައުމުގެ ވެރިޔާ، މެހެމާނުންގެ ބައްޕަ އެ އަންގަވަނީ އެކަލޭގެފާނުގެ ދަރިކަލުން އިސްމާޢީލް އަތްޕުޅުގަ ހުރި ހުރިހާ އަހެއް ދެއްވަން. އެއީ ހަމައެކަނި އަންހެން އެއްޗަކާ ފިރިހެން އެއްޗެއް އެކަނި ބާއްވާފަ. އެއީ ކިތަން އެތިތަ؟ ފިރިހެން ހަތަރެއްޗާ އަންހެން އެކަތި. އެއީ މުޅިއެކު ފަހެއްނު. ޖުރުހުމުންގެ ތެރެއިން 10 މީހުން އަސްމަތީގަ ތިއްބާ އަހަންނަށް އެބަ ފެނޭ. އޭ ސަމޭދާ، އަހަންނަށް އެނގޭ މިދުނިޔޭގެ ހެޔޮކަމާ، މަރުވުމަށްފަހު އަލުން ދިރުންވާ ދުވަހުގެ ހެޔޮކަން އޮތީ އިބްރާހީމްގެފާނު އިމާމަކަށް އަދި ނަމޫނާއަކަށް ބަލައިގެންކަން. އެކަލޭގެފާނު ދަރިކަލުންނަށް އެ އަމުރު ކުރެއްވީ، އެކަލޭގެފާނަށް ހަދިޔާ ކުރެއްވި އަސްތައް ކަލެއަށް ހަދިޔާ ކުރުމަށް. އަހަރެން ވެސް އަހަރެން އަތުގަ މިވާ އަސް ކަލެއަށް ހަދިޔާ ކުރަން. ކޮންފަދަ އަޚްލާޤަކުން ސިފަ ލިބިގެންވާ ބައެއްތަ ތިޔައީ އެންމެހާ މީސްތަކުންނޭ؟ ނޫން، ނޫން. އަހަރެން ހުވާކޮށް ގަންދީ ބުނަން، ކަލޭމެންގެ މި ޝޭޚުގެ ހަދިޔާ ނޫނީ އަހަރެން ގަބޫލެއް ނުކުރާނަން. ކަލޭގެ އަސް ކަލެއަށް ބާއްވާ ޢަމްރު ބިން މުލާދް. އަމާލިކުންގެ ޒުވާނުންގެ ގަދަރު މަތިވެރިވާނީ، ޖުރުހުމުންގެ ޒުވާނުން އިސްމާޢީލާއެކު ސަހަރާއިން ނުކުތް ގޮތަށް ނުކުމެ، އަސްތައް ހިފާ ކޮންމެ މީހަކުވެސް އަހެއްގެ މައްޗަށް ސަވާރުވެގެން އެނބުރި އައިމާ. ދޮރުވާނުންގެ ވެރިޔާ، ދޮރޯށި ކައިރީގަ އަރަބިންގެ ވަފްދެއް އެބަ ތިބި. ބޭނުންވަނީ ފިރްޢައުނުގެ ފައިންޕުޅު ދެކެން. މިއީ އެމީހުންގެ އަތުގަ އޮތް އަވަހާރަވި ފިރްޢައުނު ސްލާނީސްގެ ފަތްކޮޅެއް. މި ފަތްކޮޅު ފިރްޢައުނު ސްލާނީސްގެ ވަރަށް ގާތް ބޭފުޅުންނަށް ނޫނީ ނުދެއްވާނެ. މިއީ މިސްރަށް ވަނުމުގެ ހުއްދައެއް. މި ވަފްދުގެ އަތުގަ އޮބެ ވަރަށް ބިރުވެރި އެއްޗެއް. ތިޔަ ވެރިޔާ އޭތި ބައްލަވާލައްވަން ޖެހޭނެ. އެކަމަކު މި ފަތްކޮޅަކީ ފިރްޢައުނު މީގެ 30 އެތައް އަހަރެއް ކުރިން މިސްރަށް އައި ޢިބްރީ މީހަކަށް ދެއްވި އެއްޗެއް. ނަމަކީ އަބްރާމް. އެމީހުން ވައްދާ. އަޅުގަނޑުގެ ވެރިޔާ، އަޅުގަނޑަށް ބުނެވިއްޖެ އެމީހުންގެ އަތުގަ ވަރަށް ބިރުވެރި އެއްޗެއް އޮތް ވާހަކަ. މަނިކުފާނު އޭތި ބައްލަވާލެއްވުން އެދެން. ތިޔައީ ނަމެއް ނެތް އެއްޗެއްތަ؟ ގޮސް އެމީހުން ވައްދާ. މިކަހަލަ ހަދިޔާއެއް ގަނޑުވަރުތެރެއަށް ވައްދާ ފިރްޢައުނަށް އެރުވުމުގެ މަސްއޫލިއްޔަތު އަހަންނެއް ނޫފުލާނަން. އެއީ އަހަރެންގެ ބައްޕަގެ ރައްޓެއްސެއް ފޮނުވި އެއްޗެއް ކަމުގަ ވިޔަސް. މީ ކޯންޗެއް؟ މިނިކާ ޖަނަވާރުތަކެއްތަ؟ ނޫން، އޮޅުކޮށްފައިވާ ޖަނަވާރުތަކެއް. މީހުން ފިރުޢައުނު ކުރައްވާނެ ކޮން ބޭނުންފުޅެއް؟ ސަވާރުވެވަޑައިގަންނަވާނެ. މީ ސަވާރުވެވޭ އެއްޗެއްތަ؟ މީ ޖައްވުގަ އުދުހޭ ދޫންޏަށްވުރެ ދުވެލި ބާރު އެއްޗެއް. އަދި މީ ކާވެސް އެއްޗެއް. އަހަރުމެން އޭގެ އެކަތި ކަތިލާ ކައްކައިގެން ކޭމު. އޭގެ މަސް ވަރަށް މީރު. މީ މަސްގަނޑު ފަލަ އަދި ސަރުބީ މަދު އެއްޗެއް. މި ގެނައީ ކޮން ރަށަކުން؟ އަހަރުމެންގެ ރަށު، ތުހާމާގެ ސަހަރާ. ހިޖާޒްގެ ސަހަރާ. އަރަބިކަރައެއް. ހަގީގަތުގަ ކަލޭމެން ތިޔަ ގެނައީ ވަރަށް އަޖާއިބު އެއްޗެއް. ތިޔަ ހަދިޔާ ފިރުޢައުނުގެ ހިތްޕުޅަށް އުފާވެރިކަން ވައްދާނެ. ކަލޭމެން މިރަށަށް ތިޔަ އައި ބޭނުމަކީ ކޮބާ؟ އަހަރުމެންގެ އިމާމް އިބްރާހީމްގެފާނަށް ވެދުމަށް އެރުވި މިސުރުގެ ޖާރިޔާ މިހާރު ވިސްނުންފުޅު ތޫނު ފިރިހެން ބޭފުޅަކު ލިބިވަޑައިގެންފި. މިހާރު އެބޭފުޅާ ކައިވެނިފުޅު ބައްލަވައިގަންނަވާ އުމުރު ފުރުމުން އޭނާގެ ބައްޕަ އަރިހުގަ ދަންނަވައިގެން ބޭނުންފުޅުވަނީ އެކަމަނާ ތިމާގެ މިސުރު ބޭފުޅަކު ހޯއްދެވުމަށް. ވީމާ އަހަރެން މިއައީ ބޭފުޅަކު ހޯދާ ކައިވެނީގެ ކަންތައް ހަމަޖެއްސުމަށް. އެހެންވީމާ، ކަލޭމެން ފިރުޢައުނާ ބައްދަލުކުރުމަށްފަހު ފުރައިގެން ދާނީ، ކަލޭމެންގެ ޒުވާނާގެ ކައިވެންޏަށް ބޭނުންވާ އަންހެން ކުއްޖާ ހޯދަން މިސްރުގެ އުސް ސޮއިދަށްތާ؟ މި މީހުންނަށް ދޮރުހަރުތައް ހުޅުވާ. ކަލޭމެން ގެނައި ހަދިޔާ ހިފައިގެން ވަދޭ. މި އޮޅުތޮއްސާ ޖަނަވާރު ސިންގާ މިނިކާ ކުރިމަތީ ބިރެއް ނުގަންނާނެތަ؟ މާތް ރަސްގެފާނު، މީ ވިނަކާ އެއްޗެއް. މިނިކާ ޖަނަވާރެއް ކުރިމަތީ ބިރުނުގަނެ އޮންނާކަށް ނުކެރޭނެ. ވިނަކާ އެއްޗެކޭ؟ އޭގަ ފޭރާދަތެއް ވައްކެއްވެސް ނުހުރޭތަ؟ އެކަމަކު އެއީ ވައިފަދަ ހަލުވި އެއްޗެއް. ޖަމަލާ ގެރިޔާ ހިމާރަށްވުރެވެސް ހަލުވިވާނެ. އެހެންވިއްޔާ ދަތުރުގަ ސަވާރުވުމަށާ ގެރިގާޑެއްގެ ގޮތުގަ ބޭނުން ކުރެވިދާނެތާ؟ އަދި ހަނގުރާމާގަ މާބޮޑަށް. އެހެންވިއްޔާ ތިޔައީ ނުރައްކާތެރި ހަތިޔާރެއްތާ؟ އަސްމަތީ ހަނގުރާމަ ކުރާ މީހަކާ ޖަމަލުމަތީ ހަނގުރާމަ ކުރާ މީހެއްގެ ތަފާތު ވަރަށް ބޮޑުވާނެ. ކަލޭމެން ތިހެން ބުނާއިރު، ތިއީ ސަހަރާގެ މީހުން. ޖަމަލުމަތީ އެންމެ ގިނަ ހަނގުރާމަ ކުރާ މީހުން. ބައްލަވާ. ނިކަން އަހަށް ބައްލަވާ. އޭގެ ސިފަޔަށް، އޭގެ ބާރަށް، ބުރަކަށީގެ ހަމަހަމަކަމަށް. މިވައްތަރުގެ 100 އަސް ލިބިއްޖެ މީހަކަށް، އަދި މިކަމަށް ތަމްރީން ލިބިފައިވާ 100 ޒުވާނުން ލިބިއްޖެ މީހެއްގެ ބާރުގެ ދަށަށް މުޅި ދުނިޔެ އަންނާނެ. މިވައްތަރުގެ 100 އަސް މަހަރަށް ގެނެސްދީފާނަންތަ؟ ކަލޭމެންނަށް އެނގޭނެ ފަދައިން އަހަންނަކީ ކަލޭމެންގެ އަސްލަށް ނިސްބަތްވާ މީހެއް. އަހަރުމެންގެ ކާބަފައިންވެސް ނުކުމެފާނީ ސަހަރާގެ ބަނޑުތެރެއިން. އެމީހުންނަކީ ކަލޭމެން ފަދަ އަމާލީގުންގެ ބައެއް. އެމީހުން މިސްރަށް އައިސް މިތަނަށް ވެރިވެގެން އަދި މި ބޮޑު ވެރިކަން އަހަރުމެންނަށް އުފައްދާދިން. ކަލޭމެންގެ އިމާމު އިބްރާހީމަށް އަހަރެންގެ ބައްޕަ ވަރަށް ކަމޭ ހިއްތެވި. އެހެންވީމަ، މިކަހަލަ 100 އަސް އިބްރާހީމް އަހަރުމެންނަށް ދެއްވާން ދަހިވެތި ނުވާނެކަން އަހަންނަށް އެނގޭ. އިއްޒަތްތެރި ރަސްގެފާނު، ﷲގެ ޚަލީލް އިބްރާހީމްގެފާނާ މެދު ހެޔޮބަސްފުޅު މެނުވީ މަނިކުފާނު ވިދާޅުނުވަމު. އެކަލޭގެފާނު އަތްޕުޅުގަ ވާނަމަ އެއެއްޗެއް ކިތަންމެ އަގުބޮޑުވެސް މަނިކުފާނަށް ދެއްވާކަށް އެކަލޭގެފާނު ދަހިވެތިވެވަޑައެއް ނުގަންނަވާނެ. އެކަމަކު މިފަދަ އަސްތައް ގެންގުޅުމާ ތަރުބިޔަތު ކުރުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އެކަމުގެ ބުރަ އުފުލާފައިވާ މީހަކަށް ނޫނީ އެކަމުގެ ޚަބަރު މަނިކުފާނަކަށް ނުދެވޭނެ. ނިކަން މީނާ ސުވާލުކޮށްލައްވާ، މީ ޒުވާން ޢަމްރު ބުނު މުލާދު ޖުރުހުމް ގަބީލާ ވެރިޔާ. ރަސްގެފާނު އަޑުއައްސަވަބަލަ. އަޅުގަނޑުމެން ސަހަރާ ތެރެއަށް ނުކުމެ، އެތަކެއް ރޭތަކާ ދުވަސްތަކެއް އެތަނުގަ ހޭދަކުރަމު. މިވައްތަރުގެ އަސްއައިނުތަކުން އައިނެއް ފެނޭތޯ. އޭރު އޭގެ ޠަބީޢަތުގަ އެއީ ވަރަށް ވަގު އަދި ނުކިޔަމަންތެރި އެއްޗެއް. އަދި ވަރަށް ގަދަފަދަ އަނިޔާވެރިވެސް އެއްޗެއް. އަޅުގަނޑުމެންގެ ތެރެއިން 10 ޒުވާނުންނަށް މީގެ ތެރެއިން އަހެއް ކިޔަމަންކޮށް ކާމިޔާބު ކޮށްލެވޭނީ ވަރަށް އުނދަގުލުން. އިއްޒަތްތެރި ރަސްގެފާނު، ރަސްގެފާނު އެދިވަޑައިގަންނަވާ ކަންތައްތައް ކޮށްދޭނެ މީހަކު ބޭނުންފުޅުތޯ؟ ބައްލަވާ. އަޅުގަނޑަކީ ސަމޭދާ ބުން ގަތުރާ. އަޅުގަނޑަކީ އަޅުގަނޑުގެ ގައުމު އަމާލިގުންގެ ވެރިޔާ. މިފަދަ 100 އަސް ބޭނުންފުޅުތޯ؟ އާ، ބޭނުން. އާ. ރަސްގެފާނަށްޓަކާ އަޅުގަނޑުމެން ޝިކާރަކޮށްގެން ގެންނަ އަސްތަކަށް އަޅުގަނޑުމެންގެ މަސައްކަތާ ގުޅޭ އަގު ދެއްވާނަންތޯ؟ ކިހާވަރެއްތޯ ބޭނުންވަނީ؟ ކޮންމެ އަހަކަށް އޮޑި. ކޮންމެ އަހަކަށް އޮޑިއެކޭ؟ އާ، ބޮޑު އޮޑިއެއް. އެއީ އަޅުގަނޑުމެންގެ ރަށާ މަނިކުފާނުގެ ރަށް ސޮއިދު ވަކިކުރާ ލޮނުގަނޑުގަ ދަތުރުކުރުމަށްޓަކާ. އެކަމަކު ކަލޭމެން ދަތުރުކުރަނީ ސައިނާގެ އުތުރުގައިވާ ޝާމް ކަނޑުން. އެއީ ވަރަށް ދިގު މަގެއް. ކުރީ ޒަމާނުގަ އަޅުގަނޑުމެންގެ ރަށުގަ ގަސްގަހާގެހި ހުރި. އަޅުގަނޑުމެންގެ ކާބަފައިން އޮޑި ބަނދެގެން ކަނޑު ހުރަސްކޮށް އުޅުނު. ސަހަރާގެ ތެރެއިން ލާފާ މިސްރުގެ ޞަޢީދަށް ދަތުރުކުރި. އެއީ މިސްރުގެ ގިފްތު ނަމަކަށް ކިޔާ ރަށް. ތެދެއް، ތެދެއް އޭ ރަސްގެފާނު، އަޅުގަނޑުވެސް އެވާހަކަ އަޑުއެހިން. އަޅުގަނޑުމެންގެ ތެރޭގާ ތިބި ދުވަސްވީ މީހުން އަދިވެސް އެމަގަށް ކިޔަނީ ޤުޞައިރު، ކުރުމަގަކަށްވާތީ. އެންމެ ރަނގަޅު. މީ ވަރަށް ނާދިރު، ވަރަށް އަގުހުރި، ވަރަށް ރީތި އެއްޗެއް. އަދި ހަނގުރާމައިގާ ދުޝްމަނުން ބިރުގަންނަވާ އެއްޗެއް. އެންމެ ރަނގަޅު. ކޮންމެ އަހަކަށް އޮޑިއެއް އަހަރެން ދީފާނަން. ސާހިބާ ފިރްޢައުނު ކަލާނގެ. އަހަރެމެން އެކަނި ތިބޭއިރު މަށަށް ކަލާނގެ ނަމުން ނުކިޔަން ބުނީމެއްނު. ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ ފަރާތް ނޫން އެހެން ކަލަކު ނުވޭ. އެއީ އަހަރެމެން ހެއްދެވި އަދި ރިޒްޤު ދެއްވި ކަލާނގެ. އެއީ އަހަރެމެންނާއެކު ވޮޑިގެންވާ ޣާއިބު ވޮޑިގެން ނުވާ ކަލާނގެ. ލާ އިލާހަ އިއްލައްލާހް. އާދެ، އާދެ. އަޅުގަނޑުމެން މިތިބީ އީމާންކަން ވަންހަނާކޮށްގެން. އެކަމަކު އަޅުގަނޑުމެންގެ ދޫތައް ވަނީ ގައުމުގެ ބާޠިލު ބަސް ބުނަން އާދަވެފަ. އެއީ ފިރްޢައުނަށާ ރަށުގެ ހުރިހާ ކަމެއްގެ މައްޗަށް ގަދަވެގެންފާ ތިބި ކާހިނުން ދެކެ ބިރުން. އަޅުގަނޑު ދަންނަވަން މިއައީ، ފިރްޢައުނު އަބަދުހެން ވެސް އެ ހުންނަވަނީ މިތާނގާ އެވާ އަޖާއިބު ޖަނަވާރާ ދިމާއަށް ބަލާ. ކޮންކަހަލަ ޖަނަވާރެއް؟ އެއީ ސިންގާ ގޮތަށް ކަނދުރާމަތީ އިސްތަށިގަނޑެއް އޮންނަ ޖަނަވާރެއް. އެކަމަކު އޭތި ކަނީ ވިނަޔާ ގޮދަން. އަޅުގަނޑު ހީކުރިން އެއީ ގެރި އާއިލާގެ އެއްޗެއް ކަމަށް. އެކަމަކު އެހެނަކުން ނޫން. އެއީ ގެރިއަށްވުރެ އުސް އަދި މާ ރީތި އެއްޗެއް. އެއީ މި ދުނިޔެއިން އަޅުގަނޑަށް ފެނުނު އެންމެ ރީތި ޖަނަވާރު. އެއީ ކޮންތާކުން ގެނައި ޖަނަވާރުތަކެއް؟ އެ ގެނައީ ބަދަވީންގެ ވަފްދެއް. އެމީހުން މިސްރުގެ އުސް ޞަޢީދަށް ދިޔުމުގެ ކުރިން ފިރްޢައުނު އެމީހުންނަށް ތިން ދުވަހުގެ މެހްމާންދާރީ ދެއްވި. އެއީ ކޮން ބަދަވީންނެއްތަ؟ ކަލޭ ދުށިންތަ؟ ނޫން. އެކަމަކު އެމީހުންގެ ހަބަރު އަޅުގަނޑަށް އިވުނު. އެމީހުން އައީ މިސްރުން އެމީހުންގެ ޒުވާން ސާހިބާ ކައިވެންޏަށް އަންހެން ކުއްޖަކު ހޯދަން. ބަދަވީންގެ ފިރިހެން ދަރިންނަށް ކައިވެނި ކުރުމަށްޓަކާ އެމީހުންގެ ތެރެއިން ނޫން ކުއްޖަކާ ވަރަށް މަދުން ނޫނީ ކައިވެނި ނުކުރާނެ. އެމީހުން ބުނާ ގޮތުގަ އެ ޒުވާން ސާހިބާގެ މަންމައަކީ މަންފުގެ ތަޚްތަށް އިސްވެ ވަޑައިގަންނަވަން ތައްޔާރުވި މިސްރުގެ ޖާރިޔާއެއް. އެ ޖާރިޔާ އަވަހާރަވީ ފިރްޢައުނު ސްލާނީސްގެ އަސީރަކަށް ވީ ފަހުން ބަދަވީއަކަށް ހަދިޔާކުރެއްވި ކަމަށް ވޭ. މި ޒުވާން ސާހިބާ ލިބުނީ އޭނާއަށް. މިހާރު ބޮޑުވީމާ އެ ޖާރިޔާ ބޭނުންވަނީ އޭނާގެ ތިމާގެ އަންހެނަކާ ކައިވެނި ކުރުމަށް. މިސްރުގެ ޖާރިޔާއެކޭ؟ މަންފުގެ ރަސްކަމަށް އިސްވަޑައިގަންނަވަން ކުއްޖާއެއް. އެއީ ފިރްޢައުނު ބަދަވީންގެ މީހަކަށް ހަދިޔާ ކުރި ކުއްޖާތަ؟ ކަލޭ ކުރިމަތީގަ ފެންނަން މިހިރަ އަންހެނާ ދެކެބަލަ. އޭނާ ކައިވެނި ކުރަން އުޅުނު މަންފުގެ އަމީރު ހަނގުރާމައިގަ މޮޅުވިނަމަ، މީނާވެސް މިސްރުގެ ތަޚްތަށް ވެރިވާނެ. ކަލޭ ހަނދާން އެބަހުރިތަ؟ އޭނާ މިތަނަށް ގެނެވުނު ދުވަހު އޭނާގެ ބޮލުގަ ރަން ތާޖެއް އޮތް ހަނދާން؟ ހަނދާން އެބަހުރިތަ އޭނާގެ ލަގަބުން ދެ ސަހަރުގެ ވެރިޔާ، ދެ ތާޖުގެ ވެރިޔާގެ ނަމުން މީނާ ދިމާ ކިޔާ އަޑު؟ ދަރަޖަ މަތިވެރި، ޢިއްޒަތްތެރި، ލޫޅާފަތި ކަމަނާ. އެހެންވީމާ، މިހިރަ ގަނޑުވަރުގެ ޠާހިރު ކަމަނާގެ އަތުގަ އެއްޗެއް ވޭތޯ ބަލާބަލަ. އަހަރުމެން ނުދަންނަ ގޮތަކަށް ސިއްރުކޮށްގެން އެއްޗެއް ފޮރުވާފައި ވޭތޯ ބަލާބަލަ. އަޅުގަނޑު އޭނާ ރަނގަޅަށް ފާސްކުރިން. އެހެންވިއްޔާ ކޮންތާކުން މި މީރުވަސްދާ އަތަރު ހޯދީ؟ ހާޖަރު، އަހަރެންގެ ސާހިބާ ތެދު ބުނޭ. އަދި އަހަރެން ސަލާމަތްކޮށްދީ. ހާޖަރު ވިދާޅުވި، ތިމަންކަމަނާ ހުވަނދުއްތުރު ނުކުރައްވަމު. ކަލެއަކަށް ވަހެއް ނުދުވާތަ؟ ވިދާޅުވި ނޫން. ތިމަންކަމަނާއަށް ވެސް ވަސް ދުވާ. އެކަމަކު އެ ވަސް ދުވާ ތަނެއް ތިމަންކަމަނާއަށް ވެސް އެނގިވަޑައެއް ނުގަންނަވާ. މިގޮތަށް ތަކްރާރު ވޭތަ؟ ވިދާޅުވި ނޫން. އެކަމަކު ތިމަންކަމަނާ އަވަހާރަފުޅެއްގަ ވަނިކޮށް، ހުވަފެންފުޅެއްގަ އަލިކަމާ މީރުވަސް ދުވާތީ ފެނިވަޑައިގަތް. އަދި ހޭފުޅުލެއްވުމުން މީރުވަސް ދުވާ ހުވަނދުގެ އަސަރު ތިމަންކަމަނާގެ ނޭފަތްޕުޅުގަ ހުރީތީ ހައިރާންވާން ޖެހުނު. އަދި ހައިރާންފުޅު އިތުރުވި، ތިޔަ ދެމީހުންނަށް ވެސް މިތަނަށް ވަނުމުން އެ ވަސް ދުވީތީ. އެހިނދު ތިމަންކަމަނާއަށް އެނގިވަޑައިގަތް އެއީ ހަމައެކަނި ހުވަފެނެއް ނޫންކަން. މިއީ އާދަޔާ ޚިލާފު އަޖާއިބުތަކެއް ދިމާވާ ދުވަސްކޮޅެއް. އޭނާއަކީ ޠާހިރު އަންހެނެއް އަޅުގަނޑުގެ ސާހިބާ. އޭނާއަށް ފެނުނު ހުވަފެން ކިޔާދޭން ވިދާޅުވެބަލަ. ތިޔަ ފެނުނު ހުވަފެން ކިޔާދީބަލަ ހާޖަރު. ވިދާޅުވި. ތިމަންކަމަނާއަށް ފެނިވަޑައިގެންނެވީ ރޫޙެއްގެ ސިފައިގާ އަލީގެ ކަނޑެއްގައި ފަތަނިކޮށް. އަދި ޠާހިރު ފެނަކުން ތިމަންކަމަނާގެ މޭފުޅު ދޮވެވުނީތީ. އަދި ތިމަންކަމަނާގެ ހިތްޕުޅުގައިވާ ހަޑިތައް ފިލައިގެން ދިޔަ. އަދި ތިމަންކަމަނާގެ ހަށިކޮޅުގައި ހުވަނދު ލެވުނީތީ. އެ ހުވަނދުގެ ވަސް ބިމުގައިވާ ހުރިހާ އަތަރެއްގެ ވަހަށްވުރެ މީރު. މި އަވަހާރަފުޅުން ތެދުވެވަޑައިގެންނެވުމުން މި ފެނުނު ކަންތަކާމެދު އުފާ ލިބިވަޑައިގަތް. ތިޔަ ފެނުނު ހުވަފެނަކީ ތިޔަ ޠާހިރުކަމާ ގުޅޭ ހުވަފެނެއް. އެކަމަށް ކަލާނގެތަ؟ ކަލެއަށް ގޮންޖަހާނެ ހާޖަރު. އިއްޔެ ކަލޭ މަންފު ސަހަރުން ވަނީ ބޭރުކޮށްފަ. މިއަދު އަވާރީސް ސަހަރުން ވެސް ބޭރުކޮށްލާނެ. ކަލޭ ކޮޓަރިއަށް ޖެހިގެން ހުރި ކޮޓަރީގައި އިން ބާބިލްގެ އަސީރާ ވަނީ ފިރުޢައުނު ރުހިވަޑައިގެންފަ. އޭނާގެ ފިރިމީހާ މިހާރު ވަނީ އަނބުރާ ދެއްވާފަ. އަދި އޭނާ ކަލޭ ބޭނުންވާތީ ފިރުޢައުނު ކަލޭ އޭނާއަށް ހަދިޔާކޮށްފި. މިހާރު ކަލެއަކީ އޭނާގެ އަޅެއް. ހާޖަރު. ހާޖަރު ބާ؟ އަހަރެންގެ ވެރި ރަސްކަލާކޮ، އެ ޒުވާނާގެ މަންމައަކީ ހާޖަރު ކަމުގައި ވެދާނެބާ؟ އެހެންވިއްޔާ އެއީ ކާކުގެ ކުއްޖެއްބާ؟ އެ ކުއްޖާ ބަދަވީންގެ ވެރިޔަކަށް ސާރާ އަނެއްކާ ހަދިޔާ ކުރީބާ؟ ކޮންމެ ގޮތަކަށް ވިޔަސް، ތިޔަ ބަދަވީންނަކީ އެ ބަރަކާތްތެރި ސާރާއާ އެކަމަނާގެ ފިރިކަލުން މާތް ރަސޫލާއާ ގުޅުން ހުރި ބައެއް. އަހަރެންގެ އެކުވެރިޔާ، އެ ބަދަވީންގެ ގާތަށް އަވަހަށް ގޮސްބަލަ. ގަނޑުވަރުގައި އެމީހުން ތިބިތަނަކަށް ގޮސް، އެމީހުންގެ ޒުވާނާގެ މަންމައަކީ މިސްރުގެ އަންހެނެއްތޯ އޮޅުން ފިލުވަބަލަ. އޭނާގެ ނަމަކީ އާޖަރު ނުވަތަ ހާޖަރު ކަމަށް ބުނެފިނަމަ، ﷲ ގެ ނަބިއްޔާ އިބްރާހީމްގެފާނުގެ ޚަބަރު އޮޅުން ފިލުވާ ސުވާލު ކޮށްބަލަ. އެމީހުންނާ އެކަލޭގެފާނާ އެއްވެސް ގުޅުމެއް އޮތްތޯ ބަލާބަލަ. އެމީހުންނާ އެކަލޭގެފާނާ ގުޅުމެއް ވާނަމަ، އެކަލޭގެފާނާ އެންމެ އަރިސް، އެންމެ ގިނަ ދުވަހު ޞަޙާބީއެއްގެ ގޮތުގައި އުޅުނު މީހާ މިތަނަށް ގެނެސްދީބަލަ. އަވަހަށް ގޮސްބަލަ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، ސާރާއަށް ހަދިޔާ ކުރެއްވުމަށްޓަކާ މި އަޅާ ދެއްވުމަށް ފިރުޢައުނަށް ދެންނެވުނު ނަމޭ މިހާރު ހިތަށް އަރާ. ޚާދިމާ ނާފިރު އެދުނު ފަދައިން. މިހާރު އޭނާއަކީ ބަރަކާތްތެރި ޞަޙާބިއްޔާއެއް. ނަމަވެސް މި އަޅާ މިވަނީ އާޚިރަތުގެ ބަދަލުގަ ދުނިޔެ ލިބިގަނެގެން. އެހެންވެ، އެތައް ގިނަ ހެޔޮކަންތަކެއް އަޅާއަށް ގެއްލިއްޖެ. އަޅާގެ ވެރި ރަސްކަލާކޮ، އަޅާގެ ފާފަ ފުއްސަވާނދޭ. މި ބިމުގަ ސާރާ އިބްރާހީމްގެފާނަށް ވުރެ ހެޔޮކަން ބޮޑު ބަޔަކު ނުވޭ. އަޅާގެ ކުރިމަތީގައި އެ ދެބޭފުޅުންނަށް ދެއްކެވި މުޢުޖިޒާތް އަދިވެސް ހަނދާން އެބަހުރި. ހައްގު ތެދެއް. ވިދާ ބެބުޅުން ކަލާނގެ ރައުގެ ވިދާ ބެބުޅުމަށް ވުރެ މާ ބޮޑު. މީ ކޮންފަދަ ރީތި ކަމެއްބާ؟ ސާރާ، އަހަރެން ކާރިއަށް އާދޭ. ކަލާގެ އުޑުގަ ހުރިހާ އަލިކަމެއް އެބަހުރި. ސާރާ، އަހަރެންގެ ޝައުގުވެރިކަން ސާބިތުކޮށްދިނުމުގަ އިތުރު ހެއްކަކަށް ބޭނުމެއް ނުވޭ. އާދޭ، އަހަރެން ކާރިއަށް. އަހަރެން ކުރިމަތީގަ އަރާހުރި އިރާ ކާރިއަށް އައިސްބަލަ. ނައީވިއްޔާ ތިޔަ ހުރި ތަނަށް ސިންގާގެ ހަމަލު ފަދަ ހަމަލެއް ދީފާނަން. މޫނުމަތީގަ ބަދުވީންގެ ސިފައެއް ނެތް. އަހަންނަކީ މިސުރު މީހެއް. އަހަރެން ބޭނުންވަނީ ސަހަރާއިން އައި ވަފްދުގެ މީހަކާ ބައްދަލު ކުރަން. ބޭނުންވަނީ އިބްރާހީމްގެފާނާ އެކަލޭގެފާނުގެ އަނބިކަނބަލުން އަދި މުސްލިމް އަންހެނުންގެ ސާހިބާ ސާރާގެ ޚަބަރު އޮޅުންފިލުވާކަށް ނޫންތަ؟ އާ، އާ. އަހަންނަކީ ﷲ ގެ ޚަލީލުގެ ޞަޙާބީއެއް. މިޞުރުގަ ދީނަށް ގޮވާލެއްވިއިރު އަހަރެން އެކަލޭގެފާނަށް ތަބާވި. އެ ދުވަހުއްސުރެ މިއުޅެނީ އެކަލޭގެފާނު އަރިހުގަ. ކޮން ޒުވާނަކަށް އަނތްބަކު ހޯދާދޭންތަ އައިސް ތިއުޅެނީ؟ އިސްމާޢީލްގެފާނަށް. އެއީ އިބްރާހީމްގެފާނު ދަރިކަލުން. އެހެންވިއްޔާ ހާޖަރު؟ އެއީ އިސްމާޢީލްގެ މަންމާފުޅު. ﷲ ގެ ރަސޫލާ ކާން ބައްލަވާގަތުމުގެ މާތްކަން ލިބިގަތީތަ؟ އާ، ސާރާ އިބްރާހީމްގެފާނަށް ހާޖަރު ހިބަކޮށްދެއްވި. އޭ މިސުރު މީހާ. އަހަރެންގެ ޢުމުރު ﷲ މި ހިސާބަށް ދެމެހެއްޓެވީތީ އުފާކުރަން. އެއީ ކަލެޔާ މިއަދު ބައްދަލުވެ، މި އަމާނާތް ހަވާލު ކުރެވޭތީ. ވަރަށް ގިނަ ފިރުޢައުނު ސްލާނީސްގެ އަރިހު ބޭކަލުން އަދި ވަޒީރުންނާ ބޮޑުން ﷲ ގެ މުޢުޖިޒާތްތައް ދެއްކުމަށްފަހު އިސްލާމް ވެއްޖެ. އަދި ބުދުތަކަށް އަޅުކަން ކުރުން ދޫކޮށްލާފި. އެކަމަކު، އަދިވެސް އެމީހުން ތިބީ އީމާންކަން ވަންހަނާކޮށްގެން. ކާހިނުންގެ ނުފޫޒާ ނުބައިކަން ދެކެ ބިރުން. މި ފޮތުގަ އަހަރެން ވަރަށް ގިނަ އީމާން މީހުންގެ ނަންތައް ލިޔެފަވާނެ. އެކަމަކު، ފިރުޢައުނު ސަލާނީސް އަވަހާރަވުމަށްފަހު، އެމީހުން މިހާރު ވަނީ ރަށުގެ ތަންމިތަނަށް ވިއްސިވިހާލިވެފަ. އެކަމަކު ﷲ ގެ ޚަލީލް އެމީހުން ދޫކޮށް ވަޑައިގަތުމުގެ ކުރިން ދެއްވި ވަޙީގެ ޞުޙުފުތައް އެމީހުން ވަނީ ހިތުދަސްކޮށްފަ. އަހަރެން ވަރަށް ބޮޑަށް އެދެން، މިސުރުން ފުރާއިރު އެމީހުންނާ ބައްދަލުކޮށްފަ ނޫނީ ނުފުރަން. އެއީ އެމީހުންގެ ރަސޫލާގެ ހިދާޔަތުން ނޭނގި ހުރި އެއްޗެތި ދަސްކޮށްދޭން. އަހަރެންގެ އަދި އަހަރެންގެ ސާހިބާ ސާރާއަށާ ސާހިބާ އިބްރާހީމްގެފާނަށް ވެދުން ދަންނަވާތި. އެހެންވިއްޔާ، މެހެލާއީލް އަހަރެމެންނާއެކު ސޮއީދަކަށް ނުދާނެތަ؟ ފިރުޢައުނުގެ ފަސް މީހަކަށް އަސް ގެންގުޅޭށާ ސަވާރުވާން ދަސްކޮށްދިނުމަށް އަހަރެން މިތާ ހުންނަން ބުނެފި. ކަލޭގެ ތިޔަ މަސައްކަތަށް އެއްމަސް ދުވަހަށްވުރެ ގިނައެއް ނުވާނެ. މި މުއްދަތުގެ ތެރޭގަ އަހަރުމެން ހާޖަރު ވިދާޅުވި ރަށަށް ފޯރާނެ. އަދި އިސްމާޢީލުގެ ކައިވެންޏަށް ބޭނުންވާ އަންހެން ކުއްޖާ ހޯދާ ތައްޔާރު ކުރާނަން. އެ ކުއްޖާ ގޮވައިގެން އެނބުރި އަންނައިރު، ކަލޭ ހުންނަންވާނީ އަވާރިސްގެ ދޮރާށިތަކާ ހަމައިގަ އަހަރުމެންގެ އިންތިޒާރުގަ. އަހަންނަށް ހީވާގޮތުގަ ދެމަސް ނުވަތަ ތިންމަސް ދުވަހަށް މިތާ އަހަރެން މަޑުކުރަން ޖެހިދާނެ. އެކަމަކު އިސްމާޢީލާ މަންމާފުޅު އެތިއްބެވީ އަހަރުމެންގެ އިންތިޒާރު. ﷲ އަށްޓަކާ ފަސްޖެހެން ނުކެރޭވަރުގެ މުހިއްމު ކަމެއް އަހަންނަށް ހަވާލު ކުރެވިއްޖެ. އީމާންކަން ވަންހަނާކޮށްގެން އަންހެނަކު މިރަށުގެ އެތަން މިތާ ފެތުރިފާ ތިބި މުސްލިމުންގެ ނަންތަކެއް ދީފި. އެމީހުނާ ބައްދަލުކޮށްފާ ނޫނީ އަހަރެން މިސްރަކުން ނުފުރާނަން. އެއީ އެމީހުންގެ ޚަބަރުތައް ﷲ ގެ ޚަލީލަށް ދެންނެވުމަށްޓަކާ.